노래를 하시는데 노래하시면 항상 힘이 약간 침에 힘이 들어가시거든요. 그 죄송한데 일절 한 번만 가사 한 번만 들어보세요. 어서 주무시. 평소에 아까 거기 가서도 다른 거리입니다 하는 시를 때는 힘이 하나도 안 들어가시거든요. 한번 그냥 어떻게 그러시냐면 저 푸 른 물 그냥 편하게 평소 말하듯이 그냥 한 글자씩 저, 네. 푸, 른, 물, 결, 그치. 외, 시, 는, 거, 센, 바, 다, 로, 오, 허, 나, 는, 대, 내, 영, 원, 희, 잊지 못할, 임, 시, 는, 저, 대, 는, 야, 속하리 날 바닷가에 홀 남겨두고 기어이 가고야 마느냐. 그 다음에 혹시 이거는 이제 목에 내 스스로 목에 힘이 좀 들어가서 하신 분은 입술을 내려 조금 이렇게 민두수를 올리고 이렇게 입술을 올리는 게 아니고 내밀어요. 앞쪽으로 내밀어요. 앞쪽으로 내밀어요. 그러면 오나 뭐 우 하는 것처럼 이렇게 내밀어 놓고 저 푸른 물결 외치는 방금 지금 발음 기억하시고 입술 내밀고 그 발음을 하세요. 느낌 괜찮으세요? 오늘 모습 윤교수도 오고 하기에 내가 너무 긴장했습니다. 이 끝에는 입술 미안합니다. 한번 보여주세요. 이렇게 입술 이렇게 쫙 내밀고 시작. 푸른 물결 외치면 거센 바다로 입술 내밀고 항상 와.